너 빨리 들어가 부르게. 플레. 야 내가 심판이야. 나 안 불었어 아직. 야 이거 차고 그냥 공만 공만 보면 돼? 그럼 공 알아서 쫓아가는 거야? 얘가 올라가면 네가 내려가 금방 생기지. 인신공격하지 마! 점이야! 내려! 빨리! 태연! 클리어! 남부! 장군! 잡아야 돼! 야, 놓치면 안 되지! 멋있는데. 아이, 왜요? 에이! 없으면 여기. 없으면 뒤에 있잖아 정근이. 에이! 가자. 처음에 주시로 주의를 살피고 미리 판단을 그래야 쏘는 거 걸리면 안 돼.
존나 잘 짜 진짜 이 새끼. 오. 맞아 나이스. 못 봤어? 아니 풀어 얘들아. 이게 아닌 방법이야. 그게 쓰레기요. 진기야. 다시 가운데. 아 이거 너 하지마 가운데 거쳐가자. 나 거쳐가자. 몰아. 위험하잖아. 너 거기 뚫리면. 한경 젖꼭지 보였어 방금. 저요? 어. 아 또 올라온다. 어우 씨 죽겠네. 야 이제 우리 형들 욕하지 마. 형들 겁나 잘한다. 형들 욕하지 마. 나안 말자. 쫓아냅시다 그냥. 아 진짜 터치가 왜 이렇게 야 라이프 20분. 존나 남았어. 존나 남았어. 간단하게. 야 간단하게. 그치 나이스. 도움이야. 아 씨발 좀. 간단하게. 나이스. 장난이야 장난. 아, 형 장난이 너무 지나칩니다. 야 유성 왜 이렇게 진지하게 받아들인다. 유성이 형 진짜 죽여. 잡아도 돼. 사람 없잖아. 너무 앞으로 간다. 나이스 준영. 존나 웃기네 진짜. 아, 잘 봤. 가운데 한 번. 홍재기 파울. 선주 괜찮아? 야 내가 정확히 짚어줄게. 좀만 기다려. 야 좀만 기다려. 내가 정확히 짚어주러 갈게. 야 내가 정확히 짚어주러 갈게. 좀만 기다려. 그러니까 괜찮아 선주? 야 더 가요. 저기 우진이. 야 여기 한 명 더. 더 가요. 더. 야 여기 너무 없잖아. 반까지 반. 예. 응. 가운데 있어. 왼발 앞으로. 아 이거 너무 많으니까. 너 여기 앞으로 왔어. 인생 잘 먹어. 써야지. 봐봐. 뒤에.
아 미안 못 봤어. 아, 미안. 정확하게 못 봤다 야. 잡네. 잘 잡네. 석구해. 뒤온다. 가운데. 야 너네는 포지션 잘못했겠다. 쟤를 왜 저기다 뒀냐? 내려 그냥. 성이 하나. 야 성필아. 불만 있으면 니네가 심판 봐. 아 또 올라올라 그래. 아씨 뒤지겠어.
아프겠다. 만두 거. 야, 진기도 있다 뒤에. 없으면 뒤에. 반칙 아니야? 야, 두개 있는데 두 개. 레프리, 키퍼가 째려보고 있는데. 오 깜짝이야. 이쪽. 조심해 현주야. 무릎 다쳐. 죽을 것 같아. 씨. 받으러 가줘. 쟤 못 차. 아빠. 좋됐다 이거 먹혔다. 아빠. 아, 좀 파울 안 하고 아빠는 쓰는데 왜 이렇게. 입으세요. 아, 입어요 빨리. 플레이. 플레이. 방향에 그럴 수 없어요. 빨리 해요. 아. 야, 뒤로 빼자. 뽕도 그리고 다 입고 막 이러. 에이, 간다. 아이고 씨. 왔다. 쟤 보고 내라 그래. 바꿔. 상현아. 쟤 보고 내라 그러면 돼. 지금 두 팀 다 한숨 나오는 상황이야. 두 팀 다. 되게 못하는구나. 형 자주 나오라니까요. 빨리 이거 올려놔야 알았어. 기다리지 마. 하세요. 제발 좀 해라 이거. 탁 튀어나와야지. 유정이. 아유.
몇 시에 끊어야 돼? 아, 저 팀한테 방해 안 돼, 그래도? 네, 괜찮아요. 59분 남았지. 59분? 정각 끝나면 안 돼. 59분에. 야, 라스트 5분. 라스트 5분. 아까 잘 만들었어. 좋았어. 그렇게 해. 그렇게. 오, 몰렸다. 오케이. 뭐야? 진아, 뒤에 봐. 뒤에. 야, 이제 지쳤다, 야, 우리 애들. 야, 5분이 위기다, 5분이 위기야. 끝나는 거 아닌데? 왜 이렇게 못해? 거기서 끝나는 거 아닌데? 마이스터 되게 못해. 이거 우리 훈련 받아야 돼. 이 정도면 진짜. 빨리 차. 바람이 일로 분다. 바람이 일로 분다. 6초 지났다. 6초. 6초 지났다. 6초. 오우! 안겨. 야, 성필이가 잘했어, 이거는. 나이스. 끝냅니다. 야, 이제 이거 풀어줘. 존나 무거워. 존나 뻥이 아니라 대가리 기르고 다닌다니까. 씨발. 존나 무거워 카메라. 얘기만 했어. 자, 빨리 일렬로 쓰세요. 일렬로. 몇 대 몇이야? 4대 4대2. 자, 빨리 일렬로 서시고. 4대2로 오비팀이 이겼대요. 맞아? 네, 다들 상황을 그렇습니다. 수고하셨습니다. 수고하셨습니다. 수고했어요. 수고했다.